마당이 이렇게 있고 총 14평형 구들이 들어간 구들 주택이라고 할 수 있습니다. 이렇게 못 꾸미잖아요. 이렇게 꾸미면 안 되죠. 예. 네. 건축주분도 이거 선택하신 이유가 아마 구들 때문에. 아, 그럼요. 예. 찜질방 공간이 평수로 치면 한 2평 안 나올 것 같은데. 1.7평 정도 1.7평이고. 예. 아, 확실히 2층 올라와도 시원하네요. 조경이 예쁘게 돼서. 예. 네, 정말 낭만도 있고, 예, 진짜 좋습니다. 예쁘고. 지금 나와 있는 곳은 경기도 포천 자일리라는 곳입니다. 전원주택 단지가 좀 조성이 되어 있는 곳인데, 지금 보시면 마당이 이렇게 있고 우측에 보시면 주식회사 구들에서 만든 1층 7평, 2층 7평에서 총 14평형 구들이 들어간 구들 주택이라고 할 수 있습니다. 전체적인 가격과 건축 비용, 자세한 내용들 구들 대표님 모시고 한번 말씀 나눠볼게요. 안녕하십니까? 아, 예, 안녕하십니까. 자, 현장을 또 와보기는 예. 구들에서는 처음인데. 네, 처음이죠. 예. 여기는 너무 좋네요. 예, 조용하고 동네 아주 좋습니다. 네. 과수원도 있고 앞에 예. 뻥 뚫려서 시원하고 약간 지대가 살짝 높아서 예, 높아요. 네, 전망이 굉장히 좋습니다. 농막도 이제 고민을 하셨는데 아무래도 요새 이제 그 농막이 규제가 많고 그렇죠. 이렇게 못 꾸미잖아요. 주제 이제 이렇게 꾸미면 안 되죠. 예. 농막은. 네. 네, 이렇게 꾸미시면 농막 절대 안 되시고 그렇죠. 네. 그래갖고 이제 예쁘게 꾸밀려다 보니까 그냥 건축 허가를 내고 예, 그다음에 저희가 이 조경, 네. 예, 토목하고 조경하고 네. 전체 다 공사를 했습니다. 특히 이제 이 주택은 GD 12번하고 네. 비슷해요. 네. 모양은 다 비슷한데 네. 1층도 한 평 늘리고 2층도 한 평 늘리고 그래갖고 이제 2층도 늘리다 보니까 우리 그 평균 가죽 높이 네. 1800을 넘어서 갖고 요거는 이제 높이가 2450이에요. 2층만. 예, 그러다 보니까는 완전 2층 집이죠. 네. 그래갖고 7에서 14평짜리 주택입니다, 이거. 네, 건축 규정에 맞게끔. 예, 규정에 맞게끔 다 제작을 했고요. 예. 네, 대표님이 GD 하시니까 여러분들 G드래곤이 아니고요. 구들의 줄임. 예, 구들의 줄임말이요. 구들. 오해하지 마시고. 예. 네, 그래서 건축주 분께서 조경과 예. 주택 건설까지 예, 다 예. 일임을 하신 거네요. 예, 전체 다 저희가 이제 다 했습니다. 대지가 150평이죠. 예, 약 그 정도 그 됩니다. 정도 예. 보시면 저기 지하수도 네, 예, 들어와 있고. 지하수는 네, 끌었고요. 앞에 잔디밭, 너무 예쁩니다. 예. 네, 잔디밭에 나무도 심어서 네. 여기 아까 경사진 면이라고 해서 이렇게 예, 그 위에 턱이 높았습니다. 네. 그래갖고 이제 수평으로 깎고 한 단을 올린 거죠. 약간. 네. 예, 경치가. 저는 네. 이제 와서 봤는데 조경이 좀 마음에 들더라고요. 아, 예, 150평에 예. 이렇게 조경을 했을 때 얼마인지 궁금하신 분도 굉장히 많을 것 같아요. 왜냐하면 저쪽 가서 볼까요? 가서 보시면 예. 잔디만 요새 다 하기에는 네. 좀 그렇거든요. 네. 관리하는 것도 그렇고. 그래갖고 이 조경에는 또 소나무가 상당히 잘 어울립니다. 네. 그래갖고 소나무하고 유실수 하나 정도 이렇게 해갖고 네. 저쪽 끝에는 이제 텃밭식으로 네. 조그맣게 텃밭 크면은 힘들거든요. 저 끝이 텃밭이에요? 예. 저기 조그만하게 있는데 예, 수도가 상추 정도 고추 몇 개 심을 수 있는 정도. 이게 저기 크면 네. 주말에 쉬러 왔다가 네. 일하고 갑니다. 그래갖고 저는 저거 크게 하지 말라 그래요. 처음 하시는 분들 밭을 막 크게 하려고 그러는데 욕심입니다. 나중에 관리하기 되게 힘듭니다. 욕심입니다. 예. 저 정도가 나중에- 딱 적당하다. 예, 저 정도 딱 좋습니다. 저기 한 2평은 안 될 것 같은데요? 예, 1.5평, 뭐 2평 정도, 그 정도. 텃밭은 그 정도면 그 적당하다. 정도면 저는 적당하다고 보고요. 농사 안 지어보신 분들은 예, 그냥 취미로 하시는 거니까. 네. 예, 그래서 대표님 요렇게 조경을 했을 때 네. 조경 비용은 대략 얼마 듭니까? 이게 지금 토목도 들어가잖아요. 예, 토목 해갖고 지하수하고. 어차피 조경할 때 이제 토목까지 해야 되니까요. 네. 여기 같은 경우는 오수는 이 도로에 관로가 묻혀 있더라고요, 다행히. 네. 예, 그래갖고 오수는 그 관로에다가 연결을 했고요. 네네. 조경만 저희가 토목하고 해서는요, 약 한 2천만 원, 한 초중반? 예, 그 정도 들어갔습니다. 정확히는 제가 지금 뭐 추가로 조금씩 이런 게 있어 그런데 네. 협력업체가 저희가 있거든요, 조경업체가. 예, 그래갖고 저희 조경업체, 협력업체가 몇 군데 되는데 요번 요 조경하신 팀은 상당히 그 퀄리티가 있게 좀 잘하는 팀입니다. 예. 네. 그래서 대략 이 정도 150평에 예. 건축 면적 7평 빼고 예. 나머지 조경할 때 금액이 대략 2천만 원 초중반 예, 2천만 원 든다고 중반 이제 정도. 감안하시면 될 것 같습니다. 예, 그렇습니다. 네, 조경 여기까지 하고요. 이제 본
네, 내용의 예. 네, 구두주택으로 가보시죠. 예. 보시면 예. 이렇게 계단까지 해서 너무 정성스럽게 만들어 놓은 것 같아요. 이거 예. 건축주분이 연세가 어떻게 되세요? 건축주분이 60대 이제 초반이신데요. 네. 초중반이신데, 건축주분 의견도 있었는데 저희가 컨셉을 이렇게 잡았습니다. 잡아서 스케치해갖고 보여드렸는데 너무 좋아하시죠? 너무너무 좋아하셔갖고 그냥 한 방에 네. 예, 이렇게 가자고 그렇게 됐습니다. 알겠습니다. 건축 비용은 얼마 들었습니까? 건축비는 GD 요게 14번인데요. 저희 모델인데요. 네. GD 14 같은 경우는 금액이 정해져 있습니다. 6,700만 원. 아, 6,700만 원. 6,700만 원으로 금액이 정해져 있습니다. 농막 모델도 있잖아요. 예, 농막 모델 GD 12. 아, 12. 12평형은 그건 5,500만 네. 원인데 요거는 이제 아. 주택에 맞춰서 하다 보니까 조금 더 해서 6,700만 원 정도. 6,700만 원이면 예. 이렇게 지을 수가 있고 예. 이 데크는 또 별도죠? 예, 데크는 별도고. 데크는 얼마입니까? 데크는 종류가 많습니다. 데크는 뭐 방부목도 있고 종류가 많은데 요거 같은 경우는 지금 편백입니다. 아, 편백이에요? 예, 요거 좀 올라가 볼게요. 편백입니다. 예. 야, 이게 편백이라고요? 예, 요게- 바닥을? 예, 바닥은 편백입니다. 이 편백을 하신 이유가? 일본에서는 편백으로 데크를 많이 깔아요. 아, 예, 근데 그 친구들 얘기 들어보면 그냥 10년, 20년은 무난하게 관리만 해주면 무난하게 간다 그래요. 그리고 편백이 이 야외 상당히 생각보다 강합니다. 이 물에 또 강하잖아요. 아, 예, 히노키탕이 네, 편백으로, 그렇죠. 편백 네. 히노키탕이잖아요. 근데 물에 강하죠. 물에 강하고 얘가 이게 조직이 좀 초밀하다 보니까 아, 햇빛에도 좀 강해요. 되게 강합니다. 편백이. 이거 지금 색칠을 해놓으신 것 같은데 아닌가요? 예, 오일 한번 바르신 발라놓은 거죠? 겁니다. 예, 오일 살짝 발라놨는데 네. 요거 1년에 한 번 정도 바르고 하면은 뭐 큰 지장은 없는데요. 네. 이게 아무래도 애들이 네. 손주들이 와갖고 데크에서 많이 놀거든요. 네. 근데 이 방부목 손 닦고 애들 입 빨고 뭐 아. 그러면은 방부목이 건강에는 안 좋습니다, 사실. 아, 건강에 많이 안 좋다 보니까 네. 이게 이제 편백은 자연목이고 네. 오일도 여기 다 친환경 오일들 요새 많이 나오지 않습니까? 네네네. 그래갖고 오일 칠해 놓으면 예, 그리고 편백이다 보니까 이게 좀 두께감이 있어요. 그래서 한 30mm 정도 되거든요. 아주 이 짱짱하죠. 튼튼하게. 그래서 네. 가격이 얼마입니까? 예. 요거는 이제 평당 네. 한 80만 원 정도 들어갑니다. 보통 데크 작업이 평당 40, 50 정도 하는데. 예. 방부목이 45에서 50만 원 가죠. 네, 그래도 거의. 예, 요거는 이제 하는구나. 목재값 있고 그래갖고 예, 조금 더 비쌉니다. 알겠습니다. 당연히 뭐 편백이 들어가고 자연목이니까 더 비싸겠죠. 예. 네, 그래서 평당 80 정도 한다. 예, 평당 감안하고 80만. 보시면 되는데 여기 몇 평 들어갔죠? 요거 지금 6평 반 정도 될 거예요. 거의 500 가까이 들어갔네요. 예, 6평 반, 7평 네. 그 정도 들어갔습니다. 알겠습니다. 이렇게 데크까지 봤습니다. 전화번호 나와 있습니다. 032 예. 595에 7766. 이 경기도 남양주에 있죠? 예, 남양주에 본사 있습니다. 네, 그래서 보시면 예. 주택 굉장히 전시장에 많이 있습니다. 보시면 예, 되고. 종류별로 다양하게 있습니다. 네, 막간 홍보를 했고요. 자, 네. 여기 보시면 예. 요게 이제 핵심이죠. 예, 구운돌 아궁이요. 예. 네, 요게 핵심입니다. 구운돌 설명해 아궁이. 주십시오. 간단히. 예, 구운돌 아궁이 이제 설명해 드리면요. 네. 요게 이제 그 전통 아궁이를 현대적으로 개량을 했고요. 네. 남녀노소 누구나 쓰기 편안하게 저희가 연구 개발한 거거든요. 10여 년 넘게 연구 개발해갖고 검증이 시장에서 끝났습니다. 그래갖고 여긴 지금 공사하고 남은 잡목을 넣으셨는데. 예, 공사하고 남은 이게 편백이죠. 합판 같은 건 아니고요. 지금 이것도 편백입니다. 편백이잖아요. 편백. 아깝다. 예, 편백인데 저희가 이 공사하고 남은 걸 좀 놔뒀는데 그건 이제 떼신다 그래갖고 이렇게 했고요. 여기 밑에 이제 재바지가 있어갖고 네. 예, 쟤는 이제 재바지로 편안하게 네. 해서 재글기로 네. 여기 재글기가 있는데 네. 이제 다 떼고 나면 이 재글기로 재를 싹 모읍니다. 그러면 여기 밑에 이제 재구멍이 있거든요. 네네네. 그러면 이제 이게 좀 다 빠집니다. 빠지면 네. 이제 얘를 열어갖고 요거 이제 밭으로 가면 됩니다. 아. 예, 이거 제가 걸음으로 상당히 좋아요. 그렇죠, 그렇죠. 예, 그래갖고 밭으로 가면 됩니다. 건축주분도 이거 선택하신 이유가 아마도 구들 때문에. 아, 그럼요. 예, 네. 구들 건강, 때문에 이제 네, 예. 그런 겁니다. 또 기능은 이제 실내 가서 더 보도록 하고요. 아, 예. 외형 좀 더 보겠습니다. 네. 보시면 주택이기 때문에 이 높이가 이제 2층이 더 높아졌겠죠. 아무래도. 네, 2층이 더 높아졌고요. 네. 지금 여기 선 하나 지금 나와 있는 거 있잖아요. 네. 이거는 이제 아직 건축주분이 여길 캐노피로 전체를 지금 덮을까 지금 고민 중이시거든요. 네. 그냥 캐노피로 덮어버리면은 요걸 이제 빼갖고 캐노피 쪽에 이제 전원을 쓰게끔 아. 그렇게 이제 하려고 예비로 하나를 빼놨습니다. 지금 준공은 났나요, 지금 이거? 예, 지금 준공 중입니다. 아, 이제. 준공 중이죠. 예, 네, 준공 나야 중이고. 되고요. 네. 예, 그 다음에
여기 또 이제 요거는 이제 외부. 예, 외부 콘센트하고요. 요게 이제 뒤에 그 아궁이 이 구둘에 배출기입니다. 배출기 스위치인데 대부분 배출기들이 이제 그 굴뚝 위에 있거든요. 네. 그래서 관리도 힘들고 예, 상당히 좀 보기에도 안 좋고 한데 저희는 이제 굴뚝 계자리라 그래서 굴뚝 맨 아랫부분에 네. 저희가 또 특허 개발한 네. 조망만한 또 배출기를 달아놨습니다. 모터가 달려 있나요? 예, 팬 조그만 거 하나 달려 있는데 이제 이거는 기압이 낮은 날, 네. 비 오는 날, 불이 잘 안 들어간 날 있잖아요. 네네. 그럴 때 쓰라고 저희가 이렇게 또 장치를 해놨습니다. 요거는 이제 풍로 같은 거네요. 예, 그런 겁니다. 풍로. 옛날에 시골에 이제 불 뜰 때 막 손을 돌려갖고 바람 넣는 거. 예, 그거는 풍로요. 네, 풍로. 예, 그런 역할을 하는 거죠. 그렇죠. 네. 예, 아궁이니까는 풍로죠, 옛날에는. 그렇죠. 손으로 돌린 거. 네. 그리고 요 밑에는 이제 외부 공기 투입구. 예, 온풍 박스에 외부 공기 투입구가 되겠습니다. 일로 외부에 공기가 들어가서 아궁이에 이제 그 열기, 함실, 네. 열기를 이제 그 모아갖고 실내로 이제 그 난방을, 예, 온풍 난방을 할 수 있는 대류 난방이죠. 네. 대류 난방을 할 수 있는 그런 시스템입니다. 바닥 쪽은 이렇게 벽돌이랑 이제 어떤 쪽으로 마감하신 거예요, 바닥은? 예, 여기까지는 저희 제품이고요. 네. 여기 이제 청고벽돌 여기까지는 저희가 붙여나오고요. 네. 여기는 이제 현장에서 조인해 갖고 저희가 앙카 작업을 합니다. 기초 부분하고 앙카 작업을 하고요. 네. 여기는 이제 그 뭐 미장을 한다거나 이 파벽을 내린다거나 하는데 이 집은 우리 그 조경팀에서 비슷하게 네. 벽돌로 조적을 아예 쌌습니다. 더 이쁘게. 예, 더 이쁘게 좀 조적으로 쌌습니다. 이렇게 조경이 들어가면 이렇게 이제 가능하고요. 네. 예. 그럼 대표님, 요 주택도 지금 공장에서 지어서 갖고 네. 오신 거예요? 예, 요 주택도 공장에서 지어서 갖고 잠깐만요. 와서 자, 옆으로 수립을 가볼게요. 했습니다. 이게 지금 높이가 꽤 있어서 예, 한 번에 높이- 갖고 왔나요? 요거 이제 높이가 네. 5,600입니다. 네. 5m 60이다 보니까 용마로까지 뭐 이거는 절대 못 들어오고요. 네, 두고 위아래 이제 분리해 갖고 그렇죠. 현장에서 조립을 하는 공법으로 예, 모듈러 공법으로 이제 현장에서 1, 2층 조립했습니다. 분리해서 이제 트럭 네. 두 대로 나눠서 예, 갖고 그렇죠. 와서 그래서 크레인을 올린 다음에 예. 여기 이제 조인해서 예. 이제 앙카 작업까지 예. 마치는 예. 모듈러 예, 모듈러 주택이죠. 황토죠, 또 이것도 보시면. 예, 요거 외부는 이제 스타코요. 스타코예요. 예, 예, 황토는 스타코입니다. 스타코. 황토는 관리가 상당히 힘듭니다. 제가 원래 그 흙건축도 전문으로 네. 한 15년, 20년 전에 많이 했는데요. 네. 황토가 외부에다 하게 되면 관리가 좀 힘들어요. 처마도 많이 빼야 되고 네네네. 좀 힘든 부분이 있습니다. 안 그러면 나중에 쓰시다가 자꾸 흘러내리고 하니까 다 이제 미장을 해버리죠. 심해 미장을. 스타코로 되어 있고 그 구들집이 예. 워낙에 뜨거운 집이라서 단열도 예, 어떻게 단열. 하시는지 궁금한데 예, 단열 좀 말씀드릴게요. 안쪽으로 가볼까요? 안으로 예. 이쪽으로 두께를 보면서 말씀해 주세요. 예, 벽체가 여기서부터니까 250 정도 나오네요. 25cm의 예. 단열. 그럼 안에 단열재 뭐뭐 들어가 있어요? 요 밖에 스타코 말고. 그 스타코는 이제 그 EPS 보드라고 네, 해갖고 네. 이제 단열 보드가 네. 들어가고요. 스타코 보드 들어가고 스타코 안에 구조목 2x6 들어갔습니다. 네. 140짜리 2x6의 인슐레이션 네. R23 가등급 네. 일단 가등급 넣어서 건축 그 지역 그 규격에 맞춰갖고 네. 했고요. 그 이제 안쪽으로 저희가 이제 친환경 합판을 되도록이면 저희가 쓰려고 그러거든요. 이 냄새 때문에. 네네. 작은 집은 이제 안 좋은 합판 쓰면 냄새가 많이 납니다. 네. 그래갖고 여기는 이제 저희는 낙엽성 친환경 합판을 썼고요. 네. 낙엽성 합판 안에 이제 친환경 그 석고보드. 네, 석고보드 붙이고 그다음에 이제 거기 한지 도배로 마감을 했고요. 편백으로 다 하는 분들도 많거든요. 근데 저는 이제 도배를 넣으라 그러는 게 도배가 들어가면요. 우리나라 사람들은 이제 도배가 들어가면 집처럼 편안함을 느껴요. 이건 도배죠. 예. 한지 도배. 예. 네. 도배가 들어가면 좀 편안함을 느낍니다. 그래서 저는 이제 도배를 좀 좋아하는 편이고 한지 도배가요. 기본적으로 나무보다 빨리 습을 빨아먹고 좀 빨리 뱉고 그런 기능이 좀 있어요. 네. 천연 한지 벽지거든요, 이게. 알겠습니다. 자, 그리고 대표님 이쪽이 경기도 포천이잖아요. 단열 규정이 예. 중부 예. 1지역이죠. 중부 1지역 단열 기준입니다. 여기가 거기에- 제일 세죠. 그렇죠. 거기에 맞춰서 다 거기에 맞춰 작업 다 한 겁니다. 제작이 된 겁니다. 예. 저기 보시면 그렇게 안 하면 인허가가 안 나옵니다. 안 나오죠. 예. 네, 여기 보시면 이제 매뉴얼이 쫙 나와 예, 있네요. 기본 매뉴얼 붙여놨습니다. GD 14형이고
그리고 2층형, 14평형, 건축 허가형이고 예. 6,700만 원 부가세 포함해서 가격입니다. 맞습니다. 네. 예. 그리고 이동비 설치 별도입니다. 왜냐하면 공장에서 지어서 예. 가져오기 때문에 이동비가 별도로 들어가죠. 지역에 따라 이제 차이가 좀 있습니다. 데크도 별도고요. 예, 데크도 별도고요. 자, 실내를 들어와서 보시면 예. 화장실부터 해서 주방까지 네. 이렇게 보여드릴게요. 근데 대표님 예. 밖에 지금 제가 땀을 뻘뻘 흘리고 있는데 예. 밖에 온도가 습하고 지금 예. 한 28도, 9도? 예, 상수밖에 되거든요. 아침 예. 지금 오전 11시인데 지금 장마철이라 네. 상당히 습하고 한데 제가 잠깐 땀을 보여드리면 이 정도의 지금 땀이 흐르고 있는데 예. 여기 들어왔는데 여기 시원하네요. 시원하죠. 에어컨 안 틀었잖아요. 예. 에어컨도 없고요. 오늘 이제 촬영한다 그래갖고 네. 저희도 네. 좀 갖고 왔습니다. 좀 갖고 와갖고 실내도 시원해요. 예, 저거 주인분은 아직 입주는 안 하셔갖고 예, 지금 이제 입주 전인데 저희 문 딱 열고 들어오는데 시원하더라고요. 네. 예, 상당히 제가 느꼈습니다. 오늘 또 시원한 거. 좋습니다. 그리고 이제 이게 다 편백, 무절 편백이네요 또. 예, 저희 이제 웬만하면 다 무절로 벽체도 다 골라서 편백으로. 여긴 다 코팅을 좀 하신 것 같아요. 천연 코팅을? 아니요, 코팅 전혀 안 했고요. 근데 이렇게 반질반질. 예. 이 편백이 누바가 이 A급들은 이게 편백 상태 상당히 좋습니다. 이렇게 맨질맨질해갖고 예. 무절입니다. 절이 하나 없는 고가죠. 여기 옹이 들어가고 그러면 사람에 따라서 되게 이거 신경 쓰는 분들이 너무 많아요. 어떤 분들은 우리가 많으면 냄새가 더 좋다고 하시는데 그건 선택 사항입니다. 어쨌든 무절은 훨씬 비싸다는 거. 예, 무절은 비싸고요. 그리고 여기 보시면 싱크대도 다 맞추신 거죠? 예, 싱크대도 저희 회사에서 직접 제작한 거죠. 전부 다 직접 제작했고요. 하드우드죠. 고무나무로 고무나무. 하고 이제 그 싱크대 전용 티오렐라 오일이 있어요. 그 전용 오일을 물에 강하고 불에 강하고 천연 오일이 핀란드에서 나옵니다. 그걸로 저희 다 도장한 거예요. 아마도 영상 보시는 많은 분들이 꿈꾸는 모습일 겁니다. 노후에 저렇게 하고 싶다. 보시면 밖만 보세요. 창밖으로 봐도 여기 자일리 굉장히 좋은 동네 같아요. 그리고 여기 화장실은 크지 않습니다. 그렇게 작은 평수는 아닌데요. 이렇게 보시면은 제가 항상 여기 앉아 보거든요. 크기를 가늠하시라고 이렇게 앉아 보는데 이 폭이면 그렇게 작은 폭이 아닙니다. 그렇죠. 그리고 딱 화장실에서 여기 쓰기에는 딱 편합니다. 휴지거리 있고 벽장 있고 여기 이제 비대 하시는 분들은 쓸 수 있게끔 여기도 구들 깔려 있나요? 여기 전기온돌 따로 깔려 있어요. 여기 전기온돌로. 전기온돌로 따로 깔아놔야 되는 이유가 겨울에 얼기 때문에 안 쓰실 때도 안 쓰시는 때는 이게 얼 수가 있어요. 그렇기 때문에 서울 가실 때 요것만 약하게 켜고 가라. 그러면은 이제 동파 염려는 없다. 화장실 동파가 겨울에 의외로 많습니다. 대표님의 발가락 말이 되게 인상적입니다. 알겠습니다. 자, 나가시죠. 제가 부정은 없습니다. 부정은 없는데 건강 차원에서 그렇게 말씀 안 하셔도 됩니다. 그냥 인상적이었습니다. 감사합니다. 그리고 나오시면 식탁은 별도죠. 식탁은 별도인데 요거는 지금 건축주분이 좀 큰 거 갖고 오신 것 같아요. 이름도 써 있는 거 보니까 아이들이 쓰던 거 좀 큰 걸로 이렇게 해서 이제 3인 정도 식사. 3, 4인 정도 쓸 수 있습니다. 여기가 이제 냉장고 자리인데 냉장고가 안 들어와 있네요. 아직 냉장고가 안 들어왔고요. 이제 그 안에 또 다용도 공간이 또 있네요. 고기가 이제 온수기. 지금 여기가 지금 이제 나누셨는데 우리 안에 그 안쪽에 이렇게 돼 있습니다. 손자분들 이제 한번 와서 이제 쓰신 것 같습니다. 좋아하죠. 자, 그러면 이제 구들방으로 한번 들어가 보시죠. 근데 문도 예뻐요. 요게 이제 기존에 없던 문이 갑자기 보이죠. 이 문은 이제 이 GD14는 아무래도 이 집이 좀 크잖아요. 크다 보니까 방을 이렇게 문을 달아갖고 공간을 분리를 한 겁니다. 그래갖고 이제 얘는 한지 이제 완자살인데요. 이게 국내에서 수제작으로 한 겁니다. 요거는 제작을 했고요. 요거 문은 들어가게 되면 별도로 추가로 좀 들어갑니다. 문은 별도예요? 원래 문은 없는 거죠, 원래? 원래 문은 없는데 여기 이제 건축주분은 요거를 이제 해달라 그래갖고 저희가 요걸 또 해드렸습니다. 요거 들어가는데 170만 원 정도, 그 정도 들어갔습니다. 또
저렴한 것도 있고요. 네. 근데 근데 요거는 좀 비싼 겁니다. 예뻐. 목재도 이게 예. 지금 뭐 무슨 목재죠 이게 들어간 게? 요게 이제 그 문짝 전용 목재가 따로 있어요. 아. 이게 이제 요게 이제 그 미송인데요. 네. 이제 건조도 잘 시켜야 되고 상당히 이 나무가 좋습니다. 고급스러워 보입니다. 이게 이제 레일이 깔아갖고 아주 자연스럽게 이렇게 아, 예, 자연스럽게 쓸 수 있게끔 알겠습니다. 보통 삼연동도 해달라면 해드리는데 네. 장단점은 있습니다. 장단점은 있는데 요 레일이 상당히 편합니다. 예, 알겠습니다. 자, 구두 찜질방. 예, 찜질방입니다. 자, 바닥재가 예. 설명해 주시죠. 예, 황토석이고요. 네. 천연 황토석입니다. 네. 예, 천연 황토석이고요. 이게 이제 인더스 강변 있죠. 네. 지금 요거는 파키스탄에서 온 거거든요. 파키스탄에서 왔는데 이제 황토 바위를 잘라서 물광 내 갖고 온 거기 때문에 저희가 시공하기 전까지는 색을 이렇게 정확히 구분을 못 합니다. 근데 불을 떼고 쓰다 보면 얘가 색이 또 조금씩 바뀝니다. 어떤 색으로 바뀌어요? 예, 조금씩 진해지는 애들도 있고, 네. 약간 흐려지는 애들도 있고, 그 다음에 여기서 이제 그 백화 현상이라 그래갖고, 여러 가지 염분이나 이런 것들이 많이 올라옵니다. 그래서 한 달 정도는 계속 이걸 닦으면서 길들이기를 하셔야 돼요. 아, 무쇠석 같이. 예. 근데 그게 이제 어렵고 힘드신 분들은 저희가 이제 맥반석으로. 아, 맥반석은 우리나라 그 익산에서 나오거든요. 네. 전북 익산에서 나오는데 맥반석으로도 해드립니다. 맥반석도 원적에서는 많이 나옵니다. 네, 여기서 찜질방 공간이 평수로 치면 한 2평 안 나올 것 같은데. 네, 1.7평 정도 1.7평이고, 나옵니다. 예. 여기 이제 예, 요게 이제 외부 온풍 박스입니다. 네. 그래서 아까 밖에서 보신 외부 흡입구를 통해서 이제 스텐관으로 돼 있어요. 위생적으로 안전하게 스텐관으로 해갖고 여기 열기를 모아서 실내로 대류 난방하게끔. 히터죠, 히터. 예. 예. 아궁이의 열기를 뜨거운 실내로 공기를 넣어주는 안으로 넣어주는. 히터입니다. 네. 예. 그 친환경 히터죠, 전기가 아니고. 예, 전기 안 들어갑니다. 네, 그래서 열기. 구들은 이제 복사 난방이기 때문에 네. 대류 난방이 좀 필요하거든요. 아, 공간을 대필 수 있는. 네. 그리고 이제 전기로도 겸용을 못할 때는 예, 전기 겸용으로 쓸 수 있게끔 예, 요거는 이제 온도 본인 편하게 맞춰갖고 전기 온도를 쓸 수 있게끔 이렇게 쓰시면 됩니다. 급할 땐 전기로 하시고, 예, 못할 때는 겸용으로 쓰셔도 되고요. 밖에서 불을 떼면 얘는 자연히 이제 또 다운이 됩니다. 그래갖고 아주 편하게 쓸 수 있어요. 이게 생각보다. 여기 옷장 예, 여기는 옷장이고요. 들어가 있고, 자 2층 한번 올라가 보겠습니다. 예, 아, 다 편백이니까. 예, 요게 이제 이렇게 하시면요. 여기 예, 이렇게 네. 이제 해놓으면 방 같죠. 네. 예, 이렇게 하면 방 같습니다. 아담하네요. 예, 아담하게. 그러니까 이거를 이쪽으로도 열 수도 있고요. 이게 문짝 3장을 넣어갖고. 아, 이렇게 올 수도 그러면 있고. 이제 다락으로 올라가는 2층으로 올라가는 문이 이제 닫혀 있게 되고 여기 이제 오픈이 되죠. 그러니까 얘가 이제 자유자재로 이렇게 쓸 수가 있습니다. 이쪽으로 또 하게 되면은 그렇죠, 이쪽만 열리고. 예, 이쪽만 또 다 열리게 되고. 문 할만하네요. 예. 자, 예. 2층 올라가 보겠습니다. 예. 편백이 좋은 거 쓰니까 확실히 네. 고급스럽긴 하네요. 한지 도배까지 해서. 네. 자, 2층도 농막을 설 수가 없는데. 아, 예. 여기는 이제 바로 이렇게 그냥 그 네. 벽장을 네. 벽장도 높이가 벌써 제 키가 네. 예, 제 키가 거의 비슷하죠. 제 키하고 제가 80 좀 안 되시죠? 아, 저 키 많이 안 큽니다. 네. 예. 여기는 이제 선반 하나 넣어갖고요. 네. 이불도 넣고 뭐 이렇게 충분히 쓸 수 있게끔 해놨습니다. 그리고 이쪽은 옷봉 해갖고 옷장을 좀 이렇게 밑에다가 또 이불 같은 것도 넣을 수 있게끔. 이거 다 직접 짜 맞추신 거죠? 예, 요것도 저희가 다 직접 짜갖고 만든 겁니다. 예. 그리고 천정도 보시면 여기는 TV 놓는. 올 편백으로. 예, 올 그죠? 편백에 이제 등박스를 넣어갖고요. 네, 예뻐요. 네. 이렇게 이제 직접 등도 있고 이제 간접은 저녁 때. 아, 예, 저녁 때 쓰시면 좋고요. 이제 낮에는 이제 좀 더 밝게 하려면 직접 등 쓰시면 됩니다. 여기는 이제 TV 자리. 예, 여기 TV죠. 60인치, 50인치 맞춰서 예, 쌓으시면 50인치 정도 네. 딱 들어가면 좋습니다. 네, 영화 예, 감상하고. 그리고 밑에는 이제 서랍장 들어가죠. 서랍장도 상당히 깁니다. 다 직접 맞추신 겁니다. 예, 여기 직접 저희가 제작을 하다 보니까 네. 상당히 크게 사이즈에 제작을 맞게끔. 여기가 이제 또 세컨 찜질방인데 네. 여기는 이제 전기 방식이죠. 전기 온돌입니다. 이게 전기 온돌. 전기 온돌로 해서. 전기 온돌로 했고 한지 장판으로 마감을 해놓은 거죠. 이제 수제 한지 장판으로 마감해 놓은 겁니다. 아, 확실히 2층 올라와도 시원하네요. 예, 야, 신기하네요. 예. 이게 이제 단열기 원래 2층에
저 지붕 된조를 안 하면 열기가 어느 정도 내려오거든요. 네. 근데 저희가 상당히 신경을 많이 썼습니다. 그래갖고 밖에서 아까 보시면은 그 소핏 벤트 해갖고 레프트 벤트를 해서 용마루 벤트로 공기가 순환되게끔 네네. 그걸 설치를 해놨어요. 그래갖고 지금 이렇게 만져보면 네. 예, 시원합니다. 예. 알겠습니다. 예. 지붕도 단열이 뭐 확실하게 된 거죠. 예. 자, 창호 좀 설명해 주세요. 창호는 어떤 거 쓰셨는지. 예, 창호 영림창 썼고요. 영림. 요거 이제 허가 기준에 맞춰야 되니까 네. 이중 폐하유리 넣었습니다. 이중 폐호유. 예. 네. 이게 이제 허가 기준에 맞춰갖고 이중 폐하유리를 다 넣었고요. 이제 이거 2장 더 열면은 방충망 나오죠. 요거 방충망까지 한번 열어보겠습니다. 원이 여니까 열기가 들어오네요. 예. 예. 알겠습니다. 경치는 끝내줍니다. 여기는 뭐 예. 보시면 진짜 주말에 와서 스트레스 확 풀고 여기가 이제 이렇게 잘 의자니까 이렇게 앉아갖고 예, 여기 이제 이렇게 놓고 차도 마시고 차만 마실까요? 예, 뭐 와인도 마시고 막걸리? 예, 막걸리 술 좋아하시는 분들은 파전? 예, 예, 그렇게 상당히 좋습니다. 예. 바람 불니까 또 시원하네요. 맞바람 치게끔 되게 시원합니다. 예, 만들어놨습니다. 이 뒤쪽은 이제 아무래도 북쪽이다 보니까 네네. 창을 조금 줄여놨습니다. 그렇죠. 저희가. 뒷집이 예. 또 보이고 하니까. 뒷집도 보이고, 예, 그래서 조금 줄여놨고요. 저 위에가 지금 스위치가 하나 있는 게 여기가 이제 에어컨. 예, 에어컨 자리입니다. 그래갖고 에어컨 한 10평 정도, 12평짜리 그런 거 하나 해놓으면. 예. 근데요, 여기는 좀 높지만 바람만 불면 예. 여름에도 에어컨 필요 없을 것 같은데요? 그래서 주인이 지금 그래서 에어컨 안 하신다고 예, 그냥 올해는 그냥 써보신다고. 해볼만 할 것 같은데요? 예. 문만 열어놔도 뭐 시원하고 바람 들고 하니까. 예, 원래 시골이 한여름에도 한두 달만 그냥 부채 하나 들고 버티면 되거든요. 이 마당 이렇게 보시면 조경이 예쁘게 돼서 예. 네 정말 예, 낭만도 있고. 안정감이 딱 예쁘고, 예, 느껴지죠. 좋습니다. 예쁘고 비 오는 날 봐도 예쁠 것 같고요. 예, 비 오는 물론 날 이제 좋습니다. 잔디 깎고 하시는 건 또 수고스럽긴 합니다. 예, 엄청 그거- 빨리 자란다는 거. 예. 그래서 잔디는 조금만 깔아야 된다. 예, 웬만하면 조금만 까는 게 좋습니다. 텃밭도 웬만하면 작게 저 정도로만 딱. 예. 예. 한 2평에서 예. 저는 3평, 4평은 넘기지 마라. 그렇죠. 예, 웬만하면. 요 정도 잔디는 그냥 3, 40분 내로 수월하게 깎을 것 같아요. 요거 제가 깎으면 20분이면, 30분이면 깎습니다. 알겠습니다. 이렇게 해서 주식회사 구들에서 제작하는 14평형 주택, 구들주택 말씀 나눠봤습니다. 대표님, 이렇게 요 건축주분처럼 예. 이렇게 제작을 했을 때 주문을 하면은 예. 이게 건축까지 시간이 얼마나 걸립니까? 보통 우리가 그래서 계약하면 3개월 안에 네. 만듭니다. 3개월 안에 만드는 이유가 구들 이런 게 이제 저희가 전통 구들 방식이다 보니까 네. 시간이 좀 많이 걸립니다. 네. 골조도 이게 이제 목구조잖아요. 목구조다 보니까는 지금 이렇게 뭐 각파이프나 뭐 이런 걸로 안 하고 그 북아메리카 방식의 정통 목구조 방식으로 하다 보니까 시간이 좀 많이 걸립니다. 퓨전입니다. 예. 한옥과 예. 미국 스타일, 북미 스타일의 목구조. 네, 예. 그렇게 들어가는 겁니다. 전화번호 좀 말씀해 주십시오. 예, 전화번호 031 네. 595 네. 7766입니다. 주식회사 구들. 본사는 경기도 경기도 남양주 있고요. 네. 예. 그래서 전화하시면 예. 상담하시고 예. 이렇게 진행하시면 될 것 같고 예. 본사 가시면 네. 거기에 전시장도 있으니까요. 그럼요. 예. 보시면 되고 요 모델 이름은 이제 구운돌집. 네, 예, 구운돌집. 온풍 구들집, 구운돌집 이렇게 두 가지 쓰고 있습니다, 현재. 네, 알겠습니다. 예. 이렇게 해서 말씀 나눠봤습니다. 예. 감사합니다. 예, 감사합니다.